未記開，未記開 live 哦，當然冇得個 live，OK。Oh my god！啊，歡迎啊 YouTube 嘅人，sorry 我冇講一陣嘢，特別我冇講實隻字個啦，我如果講了，所以幫可能聽熟啫。第二道嘅 YouTube 嘅人吼，這禮拜我特別今日真正特別咯，我哋老椒食久無對來了嘅高調長長衫，我上個邊個，就買在邊高調長衫。你話我還呢？各位聽眾大家好。你用你 data？我用 data。哦。嗯。講係咪啊？冇用 data 了。有個阿漢咯，老椒歡迎阿漢。嗨，大家好。老椒阿椒。 Hello Hello。老椒毛毛，無。老椒林林。 Hello Hello，大家好。有個有老椒，唔知走去贈你啊未？啊，太深。已經走去贈你啊。OK。Halloween，頂到時細漢時，無人珍貴。 Halloween 呢？到底馬來西亞，攏有咩下啊？只有咱細漢時嘛，咱有 Halloween。無的啦，特別你捌裝過啊？捌。你裝啥物？九八路我阮無去過，無裝過，個了阮毋知。等陣攏家己講，先攏講攏裝啥物成咧，我食啊，甲佮你講。我都有。攏阿妹，Australia 有興趣啊？韓？有誒，特別無看到囡仔囝出來 trick or treat，討討討糖的無？毋知呢？美國有可能。哦，特別大人就有咯，有裝咯。彼日我的 hostel 伊人早做嘛，因為31號這伊正日是我人愛考冊了嘛。了我的 hostel 拜四的時伊就做成咯，特別我有 class 啊，我無去。那做咩？做去 canteen 做一過食咯，愛穿 costume 咯。做 costume party 咧啊！啊，特別佇啊，佇若是佇 city 啊，伊的 bar 啊，啥物啊，本是有的啦。哦，較老熱，去啉酒的事情。啊，做老熱啊。咱別人講者，咱會食物件。 I think Malaysia 是 clubbing 那是咯。clubbing over there please unmute 阿咪啊，OK。 I mean clubbing 那是，咱這邊是 because of clubbing 啦較濟，了較有去這個無呢，平時嘛那有，I mean 講出來嘛那嘛那出來嘛那有 celebrate 這個 Halloween 呢。咱出來有裝有裝啥 Halloween 嘅係咧，地圖師啊，係咧金瓜，係咩？欸，我問你是，這個是 Halloween 是外國人的風俗來曉，還是伊佮宗教是無關係的曉？無。就是哦，所以成日講吼，when 這個 Halloween 啊，成日講我去 Halloween 的 party 係咪喎？了我 auntie 是 Christian 的嘛，somehow 伊共我講吼，無按呢款的物件，莫I mean 講莫去參按呢款的物件。哦，有加減有關係，是講伊毋是 Christianity，伊是頂道的，那個彼個叫咩哈？Witch。哈，上個彼個，叫做咩？彼個伊上個咱國家國家的紅色 before，彼個叫咩啊？啊，因 before Christianity 是咪是有一是成個咧教，彼個咯。啊哈哈哈哈！人就當做樣，彼個教變做是成個是對的嘛，所以叫來參彼個。哦，係咯，就是咯。啊，是 tradition 嚟啦。哦，正式係 Ancient Celtic Harvest Festival。所以是阿無人係7月15啦。阿漢啊，阿漢，你 Wikipedia 講咩？係咩啊？按呢款伊就是唐人嘅7月15咯。就是我是講，就是叫做阿摩破道。阿漢，特別吼，按怎阿摩人嘅一個鬼嘅日子按呢俗一過咧？你成日看，像日本人嘅嘛是跳舞啦、啥物啦，那款。因毋知是做咩事，costume 其實特起嘅成個是欸，你去你你啊，這啊啊韓教嘛韓。啥物？有 echo 嘅哈，John。就是咯，未必爸爸邊個。個紅線。哎，我問我的師傅。來 Google 啊。啊講啊。你每個你 Google 看 history。伊，你你愛問做咩事？愛穿彼款衫啦，曉？嗯， No, I mean 講伊 costume 嘅，但講穿按呢款鬼嘅衫是幾時 start？欸，我捌聽過咧，以前這個 costume 嘅衫是愛下到對彼個鬼嘅咧。哦，可能哦。是哦哈，我真是捌聽過。原來是。按這啊。有會玩，你阿我下會玩。阿係咯，會話有 echo。你用電話是咩？Hello，我用電話。你你媽用電話袂咩？computer 袂啊？無咧，阿咪我 mute 掉，我 mute 掉了，會記咩？mute 掉是袂，特別你用你用 headset 係咩？我用 earphone。你 earphone 插麥掉掉喲？就是插麥掉掉的咯。你無插麥喲？無。你干那 earphone 呢插入去哦，無麥。無喎，就是。你麥。無你麥開 speakerphone，你你一頭聽，他電話肯聽，麥看裏邊。對，無，伊無看伊面本啦，伊是你麥麥穿掉你 headset 咧，一頭入耳仔聽，用嘴講。哈，像啊講電話呢款。啊哈，對。因為伊个 headset，你 head 你你个電話是往時伊表。所以話，我是伊 headphone 佮你 speaker 好嘅啊，伊 quality 無咪好，伊會 transfer 伊個伊 audio 會入去就對伊麥啊。上嘅種，一年前你不定定袂我講講嘅聲嘅，上嘅。講嘅聲啦，是啊。嗯。不要我 try 看看看會哦。了啊，馬路學哦。較細聲啦，無無免大聲，無啥大聲大聲，你是用喙講咧嚇，你係到耳仔會聽啊。我無係到耳仔會聽，伊 auto from 伊 audio auto from speaker 出來喎。你會使玩啦，你是用個聽而已啊。啊對。未 OK 啊，較好過你戴 headphone actually。啊，但係呢？當你現在無講講，特別。逐擺用用 speaker 啊，用 speaker 講。啊，逐擺用 speaker 講，但你是一頭聽啦。哦，把你本 OK。佢較好過較好過逐擺戴 headphone。嗯。哦，OK 咯。 OK 講。啊，按呢咯。你要看看這就是揣著啥物 info。哦。啊。講講講講。啊，無講。 OK，apparently 啦嚇，Halloween 是一個 Irish 佮 Scottish 的 tradition 來。啊。 So 伊人就是是伊人的普渡啦，so 有淡薄 Catholic 的物件本啦。啊哈。 Because 你人 Catholic 的清明是12、11月2號嘛，是毋是？對。All Saints All Souls Day。啊，了伊是啊。了伊毋知做咩事，伊人講啊，November All Saints Day 是一11月1號。啊對。了伊叫 All Hallows Day，了31號是 All Hallows Eve 咯，就叫 Halloween 咯。對對。了，呢款啊 Scottish 佮 Irish 伊人淡薄，伊人有淡薄 superstitious 的嘛。啊，笨蛋。了，伊人就有一個故事是，這個人叫 Jack，伊就看著 Satan 啊，伊講，伊共 Satan 講，我有辦法予你莫刣我，伊毋知做啥物，北甲啥物 deal 啦。了，這個 Jack 咧，伊是伊伊去啊，伊去啉酒啦、跋筊啦、去嫖啦。啥物啥物了，伊伊是魂人袂，伊死了魂人袂袂去天頂的嘛。了，Satan 嘛袂接受伊嘛。了，伊愛死的時，Satan 嘛舉一個團火團，伊佇 hell 的火團來點你點你伊的頭啊了，伊用一個 pumpkin 來接哦。所以這個 pumpkin 啊，這個 lantern 就變成 Jack O' Lantern 咯。了，伊人去看啊，Scottish 佮 Irish 伊人就啊，就做就愛穿彼款 skull 的衫，啥物啊，來紀念這個物件咯。紀念彼個人啊，紀念 Jack 啊。紀念做予人清明的物件本，予人紅搞清明的物件本，所以做一過做咯。都了，古底的人是穿 skull 佮啊佮古色物件，了當今咧就 adapt 去啥物款會穿咯。哦。我哋講講咧，就係歷史啊，嚇。啊。咱講話攏當今按怎穿著，我咪無想穿差變做咪，當時想到 Halloween 是想到 in costume 人穿個 sexy nurse 啊。啊，咯是咯。我看這是人裝 zombie。 zombie 嚇？嗯，裝 zombie。欸，我會記錄一道我是，我係啥是 Halloween 啊是嘛是有裝。哇！啊！裝個咩啊？我做嘅翻打呀。翻打是咩？哦，彼是 Halloween 的哈。翻打是我是去 Halloween 的 party 嘛。啊！我一陣的朋友做在裝翻打哥，我是葡萄。我誠少參加這個 event 啦，but then 較濟本是無啦，這個 event 吼，人講馬來西亞較濟本是到 clubbing 的位較有爾啦。去街路行予人拍。哈？有按怎啊？街路行，穿著這個 costume 予人拍。會咩？咱你 try 看。欸，特別啊，吼，人馬來西亞吼，人馬來西亞是食有本啊，你去行規街路的人有賣咧假的貨啊、物啊，你管啊，了行去係咯，啊，啊，嘛是有，無，當今吼，咱是講，咱這邊無按呢款的風俗嘛，對。But then，你蹛美國咧，你會使講予人聽哦。成日講，我叫香港啊，你講。你好，你人看我裝 Woman in Black。哦，哇！欸，我識換名。哇，你嘛真 gothic。嗱，你看到，嗯，欸。我的朋友做 Joker。哦，這是今年。伊贏著 Best Dress 上個是，無真久啊。嗯，啊哈。啊。真久啊，這是 Ursula。欸，我識換名。你唱歌啊？啊，你識換名？換咩名？大力鏡。哈？哈？大力大力鏡。我哋有人名大力鏡喎。有啊。有了。哎喲。你曉歌較好聽。不，按呢真曉啥物歌啊？無啦，都一個大哥，大啥物大曉，大大魔哥。哦，OK 啦，OK 啦。因為我贏著這粒物件。都你趁這啊？趁這 price。啊啊，彼個 Rilakkuma。嗯，啊，你你興著 Halloween 的哈啊效果？我人有啊，我 office 逐逐年本有做的，我做 potluck 了，逐逐人本dress up 咯，bosses 本有 dress up 咯。我那 office 有啊，我那 office 我 office 較大的。了我厝個舊年 start 個我 throw 一 party 予我啊 daughter。So 伊今年伊本愛啊。開始我才一物件做。你教我幾歲？我查某今年4歲。所以老啊，伊細漢個已經佢老咗啊，大漢咧。是咯。So last year 伊是 Minnie Mouse，所以我咪做，我咪我個做 Mickey Mouse 咯。你家己做 costume 哦，還是去買？無啦，你會去 Amazon 買啦。哦。 But 今年我媽來，所以我媽做予啊做予伊咯。了我愛我猶未有個毋識毋知愛。今年啥物？今年做咩？今年伊做莫安娜。哦。啊，趣味。了，but 你 start 了做伊 top 了，伊久猶未做。咯，莫安娜，你捌到夏威夷？啊，是咯了。我買 review 我做啥物先？哦。 It's same theme 啦。哦。誒，你真係住住成個莫安娜阿韓那邊？我知，我在想，我想，有影真想。有影真正想，伊袂去莫那是。嗯。真快哦！你成個 baby Very cute。係咯，是是。你知哦，我的 hostel 遐，伊人今年有一個 Disney 的 theme 啦。了 semester one 遐，伊人叫我做木蘭哦，伊人貼伊人黏木蘭的小影佇我的門彼邊啊。了，我覺得真正 racist 哦，我是後尾房啊，一個唐人查某，阿媽就伊就叫我做木蘭，了當今我是李羅。哈，李羅。咁咪人就去做 Halloween 時，係咪物件爽啊？攏感覺好做是按怎？扮物件爽咯。很真啦。啊，有通裝啊。你話我你捌裝過未？無啊，join 人爾咯，特別我無裝啊怎啦？真人妖啊有啦。裝啥物？真人妖哦。真人妖，你捌咩？我冇看過喎。無啦，我化妝，我化妝爾嘛，我。小英。哈？我看小英。小英啊，哦。你我就到 Facebook 的位。哦。欸，你擺傻傻喎，啊，係 Tom。是啊。啊，傻傻喎。有人講話很專老早啲 experience 是真的，是人做 research 上面嘅，講我聽。我較濟物件買，是咯，個啥物啊？From stocking 去個，啥物本有啊？哇，嘛真貴。哈，係咯，是啦。啊，有一年我做 Peter Pan，然後伊鞋我本著買啊，毋知食六八十箍。 Oh my god！敢若鞋爾，係咯。 Oh my god！差唔多成個啦，同人。post 啊？嚇？啥物？你看到我 post 我 Facebook 有嗎？有咩？攏覺得其實小英係話哈，攏嘅 costume 嘛做過 costume 嘛看。哦，我做過 belly dancing zombie 哦，等陣。啊哈哈！我佮我翁老叫做 Peter Pan。哦。啊你，了我 Peter Pan 啊，是是。 No 叫 Peter Pan。了我 daughter 個做啥物啊？我袂記伊名了，彼個 Angel 叫啥物啊？Tinker Bell。 Tinker Bell，yes yes。咦，特別對人美國嗰邊啊，毋是正時間 Halloween 有誠鬼厝，有誠濟鬼厝。啊，Haunted House，Haunted House。 Haunted House 做 hello，按怎的？因為這毋捌去過。有時伊，咱較濟是我人知影哈，我人知伊是咧舊舊咧 warehouse 啊，平常時無乜兩樣的啊。然後，𪜶就是裝咯，裝做啥個？咱個驚做去記你是鬼厝的，好咯。然後你就河鐳啊，河鐳使去內面行咯，規間我捌去過一道啦，無物驚啦，因為是啥咧做啥咧白沙呀，白沙啦，好啦，哈咯，好咯。特別我看的 YouTube 的有的誠奇的哦。有咧是個做啊，有咧成日都一載你就車位，行行行咧是喺邊啊，有鬼人咧，就人出來啊，走出來了，咯，是不是？安尼咯，實在好講哦。所以是無相苦，無相的對。係咪講，但但你講我有家己嘅 haunted house 佚佗的啦。我諗這邊這是 haunted house，這邊啊，我是 area 是頂到是啊 warehouse area。啊。 house 誒 warehouse 有你只四層五層樓，你關關暗無，啊你轉啊塗跤放，睇嘛？啊你行無層樓無層樓，你行曉，然後會冚好冚暗暗咯。你有咧是做廳咯，有咧是做咧啥人睇枕頭人嘅啊，還是啊？你看看看，時候遐咧哇出來，有咧是做到芳件衫美色咯，可能有芳。啊，是啊。因為無上嘅點嘅就有咧。因為有咧是成個比較是對你用嘅診所啊。哈哈哈。嗯。有誒山山嘟來嘟彼邊嘛是有伊個伊個好不好？對啊。後後尾是對路的啊。哦。我是無說去那邊，我是聽講就是，我聽講就是 Stampede 啊，啥物，嗯，就會燒啥物是暗暗個了。是咩？然後出厝的時啊，即正死出厝時啊，你毋知是真還是假啊。哦。哦。我是個真咯，個小木去咯。那時候你驚啊，你當今愛做啦，無插你 budget 無咩都愛裝愛做，係咪 Halloween 個先上面咁講咯。無插。個條長衫咯。有啊，你愛長衫啊，我識叫人。條長衫咯。你你會記得給我踢你的一條後面哦。哈！你會做佢哋 costume 啊？係咯係咯嗬，水哦。欸，我想袂著哦，小姐愛做啊。來講個了。我愛做 Lord of the Rings 的 Legolas，我愛做 Assassin's Creed 的，愛做咩啊？Sailor Moon 啊？出邊個 Sailor Moon？就袂著啦。別人咧？加工咧？我困了。加工咧？Hello hello。加工 Halloween 都捌裝了未？嗯，Halloween 啊。嗯。應該嘛是做 witch 咯。你 witch 怎樣裝咧？一影係嘛？嗯。你嗰粒愛衫愛 cloak，呀，這個 broomstick。嚇！你你 broomstick 你使夾 vacuum cleaner。你這邊係影，這邊啊，這邊啊，你去你去 supermarket 啊，any major supermarket 啊。啊。欸，我無共你講，我無共你講一道的事。啊。我人我人有彼个 mask 嘛，for Halloween 的，because 拄好去，拄拄好去 friend 的厝啦，了轉來，actually it was before Halloween，我人我人去一个 party 啦，你知無？So 伊個 theme 就是 Halloween 了，用了轉來了，就係佇厝的位了，死人演的水。咱囡仔暗暝來的時，來來敲我人的門哦。啊哈。係你咪講嘛，你咪講 trick or treat 門。嗯，伊人開門啊時，伊去開門啊，你穿伊個 mask 出來哦。嚇死啊！你你幾個囡仔，我共你講，呀，個成個鬼拍著按呢，走入去。命啊！講你袂使做按呢樣是囡仔來，毋知鬼去誇張哦。我共我共我共歹勢。你是呢嘛？你特別呢，特別嚇樣子。特別樣是囡仔細細漢的啦，你看十幾歲你嚇伊袂要緊啦。你囡仔細細漢的，你彼个四五歲囡仔來敲你門，亂看做你，可能甲了破病就衰。啊！但我看到我看到藍藍的 clown 是 Halloween 的啊，藍藍。啊，對，明白明白。明白哦。我看到。我下個期有落去 mask 喏咧。欸，當今今年應該是應該用做咯做咧 Halloween 的幾個啊無咧，欸一住來。係啊。你是裝來我來，我來，我來。哦哦哦哦。然後你看，我早兩年 office 的。哦，Peter Pan 是你啊？看著看著，邊嘅，哈哈，看著，哈會，哈哈哈哈。了我做啥物啊？彼個粿青色的咧，to match。哎喲，用呀，粿青色的。哦，做就看著，用粿啊，有黑牙啊。嗯，彼個有煮味的。哦。嗯。粿達攬啊？是哦，毋是粿達攬，頂，毋知叫啥物名。哦，水木家。水木家，yes，啊，水木家呀。欸，嗰一個查某是一歲啦，嗰一個查某。Surin 是一歲啊，Surin。日本國旗的是一歲。阮囝。 Surin 是一歲啊，Surin。阿 John 我是大毛哥。哦，大毛哥，嗱，兩兩兩個來啊！大毛哥加阿小哥，大毛哥可能你有做Halloween 有燈哦？無啊，無無無慶祝的喎。你捌燈過啊？毋捌。欸，你大毛哥是毋是當我嘛厝的邊個？對對對對對，是我。然後你毋捌燈過，你捌想去 club 啥物去鬧做 party 啦嘛？無的喎，我無去喎。哦，你是無去，是你無時間，還是無興趣的是？無興趣阮。哦，你買裝咩？買啦，我捌你成 zombie 哈爾，一點幾個佇外口都會紅過。哎呀，當媽酒走去啊！我想欲裝的是欲裝彼個電魚的啊。小事啦。我欲裝彼個唐人的鬼咯。老老曉。老老欲做水水的。我免做成個鬼，我做成個是做王昭君啊。哦。啊，我是個做呢高僧啊，唐人的鬼，毋是鬼，彼個啊，彼個四大美女，四大美女是一隻啊蛙咯，微微娃娃咯，嗰隻隻阿龍。無毛，無無毛，無啊毛毛菇。啊，欸，你會嗎？遮講你就 join 啊？哦，逐擺是逐擺。無啦，逐擺未 join。哦，會啊，當點？我 try 食一刀，無你較會。哦。食爽，if 你食一成一個 theme 款了，你食一個朋友白白做。啊，對對對對。แล้ว我上過上尾做啊，係咪啊？哦，點心啊，你點心？點心的會哦，哈 cute 啊！你欲做咩？你欲做咩？點心我做點心，會使本個燒燒賣頭啲兩粒零嘅，對兩粒零變燒賣零。哦，做係咪啊？那邊啊，John 啊？係咪？喂，古早咱人。咱人是雙雙裝去 party 按呢款爾。嗯。無 nothing nothing about celebrating the day as it is 對。The 當今 later 先吼，我把你個我 today 把你聽著爾，大佇 radio 位。Halloween 啊，is marked as a day for honoring anything that's going bad that's going to happen. Yeah. 啊，所以啊，所以我共你講嘛，逐擺我人 bring this up 咯，because 我人聽佇 radio 了。了，I mean，在在我人古早甲當今 church 都無 celebrate Halloween 的啦，對。Tapi Halloween day 是 the day before。有，你話我你聲真亂，你做咩？洗頭卡？無無。得亂就亂，你話我去查去查去查。無啊。你真風叮當下。哈哈哈。是你亂啊！你真亂了。真係我冚嘅。你直接啥物來？你做咩鬼？我去揣物件食。你可以接，你揣物件食，你台灣會放到桌頂嘅咩？你直接行上 supermarket 呢，行來行去啊。哈，了了，人再講下，就會講再講。嗯，了，古早那是舉來 on to in preparation for All Saints Day 嘛，Halloween 對。Tapi 當今啊，the latest 啊，𪜶人舉這个來 honor the Day of Darkness。我那 Day of Darkness 係咩意思誒？陰的物件咯，暗物件咯，物件無好會 happen 的咯。所以啊，當今樣上個好，佢哋一個 cult take over Halloween 啊，to honor 暗的物件咯，陰的咯。哦，大家講，大家公頭的，還是無毛，還是拜彼個拜彼個 devil worship。啊，it just 伊無講，I mean 這邊暗毛嘛，那有無毛啊，and all that 啦，tapi 上個上個咱人咱人的 understanding 是按呢啦，對。嗯嗯，陰的物件啦，暗的啦，上個無好的物件會 happen 的，毋是好的物件啦，就是害人的啦，啥物物件咧，按呢款的咯。人 take 這个上個一個 twist to 沒有嘢冇嘢。It's still commercialized now。嚇，anyway，佮了的物件，佮了的 celebration 當今本無相無相 meaning 了，佮了 become commercialized，佮了是予 supermarket 趁鐳，對毋對？對。 So 嘛？嚇？老熱𨑨迌。老老熱 is fine 啦，老熱 is fine。但是古早我人嘛是去 party 物，佮了嘛是老熱的事，都毋是講我人有 celebrate 來去 pay homage 啥物都無嘛，對。咱嘛是𨑨迌老熱爾。比我本無啦，我本無我無聽過人講嘅呢物件，maybe 是你較用咧 already already 是咧 devil worshipper 啊，是個做物件。是啦，是講予予人 hijack 了啦，予人 hijack from the very beginning，伊伊个伊个 essence of Halloween 予人 hijack 去了咯。 Tapi 你知毋知 Halloween 是像啊啊？我毋知攏捌聽過這個 term 啦哈，威我我有對哈，威我我，呢啲吹入物件只。攏這 OK 我看者，攏捌聽過 Halloween 是叫做 Gay Christmas 哦。係咪？Halloween 叫做 Gay Christmas。是咩？因為因為這這這這這是人講啊，咪這是 stereotypical，because 啊，你想自己你睇做隻 creative 就 come up with 無啥無啥 i costume idea，然後這，然後然後你就很裝，especially 是講你欲裝character 是只只只裝查某是做咩事啊？是只只 creative 的 process 咯，所以變做成趁裝咯。哦，按呢嚴重。 Tapi 我食笨蛋當今，頂到少年是 OK 啦，可是 maybe 較有心做。當今我無啊，我捌裝過 Halloween 只只捌穿 costume 是三刀爾。你毋是有穿過 dress 咩？dress 我逐逐日嘛穿。我如果毋是有穿 high heel 咩？我 high heel 佢毋是 dress up，high heel 是我去，我都無穿，我下我可能穿慣啲爾。呢是 fashion。誒 John 啊，喂喂，你穿慣啲鞋啦，你會較會聽？會會會接無你較？會啦，我買 size 會接啦。毋是，of course size 長是會接，但係較較快毋是啊？也有快，high heels 本啊。有你看伊格無像个咯，有咧。當今我食自家穿个咧，其實我毋是食自家穿，我我無，而且係這個毋是我，係是我哥的，有關係，是我都會穿。嗯，我哥是 Halloween 時做 Lady Gaga 啊，伊做 Lady。哦，哇哦！ Gaga 講伊出的時，伊面白白咧，擦這個色色咧，大咧是啥物 album 啊？未記啊。啊，Born This Way 毋是？毋是，Applause 啊。 Applause 啊嚇！你切呢個個面個個個呢嚇，伊做。嗯嗯嗯。哦。聽慣啲嘢咯，諗起看我慣啲，我大樓頂入嚟啊。免啊。免。嗰啲樓頂佢就會啊，了特別就水，伊係伊啊，你買夠 size 夠大號咯，看怎慣啲嘢咯。特別我隻穿嘅咧，泵實我毋捌 try 過個。啊有啊，我頂住到底攏捌看過 Lady Gaga 穿嘅嗬，這毋是 Halloween 啊，這是實在穿小啦。啊，Halloween 的時嘛是有，嘛毋是 Halloween，毋是 V 我迄個叫咩？欸，最近叫跑啊，等陣啊，啊，我接唔明，人 call 我 Skype 等陣啊。這 Lady Gaga 嘅一個關係，一種嘅關係是無底，無無無 heel 嘅，攏知啊？哦。啊。哦，彼個 Alexander McQueen 彼款的啊。哈哈哈哈！所以我捌穿過啦。哇！我有看過，我驚落過啊！我毋是成日穿翕相影嘅。哇！搞！我是大粒頭風啊！我喺度大粒頭。啊！我等陣我隨我小影。啊！我幾時啊？我對來是幾時？我對來從馬來西亞是幾個啊？攏講聲，攏講聲，我隨我小影啊，攏看伊關係。特別好，我真係驚穿關係咋。哇！伊個慾望蓋強呢。阿咪慾望蓋強。我就是個穿關底鞋喎，欸，我 feel 到啊，穿關底。別緊啊，關底鞋本來是查埔的人會會來嘛。嗯哼哼哼哼哼。是啦。啊對啊，啱。嗱我你啱。小英嗱，睇到。看看看，看我我看鞋，哇！ Hello。好哦。 Oh my god！哇老喂。個了。這個啊，毋知行行行了啊，一跋倒爾跤趾啊，共你講。攞 rasa，攞 rasa 情關地要走路較懸較瘦了。有運動的。啊。無行路較優雅淡薄。啊。欸，我毋知咯。了，你會跤穿較較較翹淡薄。嗯哼哼。我等我開我的 photo，我 screenshot 攏看得較明，之後就佇我 phone 裏。當別人先講先。愛睏了。這是唔係，這是 August，我揣 August 是。這時的嘛，你無久聽啊。我都捌穿過關底鞋哦，哈，這幾年哦。水水。你捌穿過關底鞋有無啊？ Of course 有啦，我嘛會關底按呢濟。哦，會穿咩？係啦，from 細細漢 start 起就穿了咯。啊，我細細漢冇笑。我細細漢是冇笑穿關底鞋。特別細細漢穿，無上細細漢穿，是我跤呢細爾嘛。係啦係啦係，咱無啦到中學時啦。我攏愛看，記得我我揣著啊，我 screen share 啦。Halloween 特別特別。哎喲，袂喎，我無看到 that screen 喎，我 share 佢哋 whole desktop，OK。然後我甲我講看有看到哈，present，有等於個 trip。哎喲，有啊，看到人哦。 Infinity of 我人，哇！看到伊關底是毋是遮懸？真正懸哦！特別伊伊無休是袂要緊的，是毋是？伊 support 都毋是去休。對對。喲，這個危險哦！你行路行路跋倒爾，你跤趾啊咯。你看。記你哦。我看到我跤。特別穩咯，你看行咯。穩。穩。穩啊，驚！我驚。是咩？That's why 啦，你個人看 Lady Gaga 跋倒。嗱嗱，你看我這行路，你看啊，你看我行。啊。個 post 攏看到，我放 video 攏看到。嗱，這個你看我我驚啥擺跤呢？這個我驚死。你看。哎喲！我甲我哥，這是我的 studio 後尾咯，講講看。特別你行啦，按怎按呢？剛剛的。欸，這這毋是我的 size，所以這暗咋。特別無，等下我我會 pretend 的，我予你看，我這行真媠啊，你看啊。哈。這行真媠啊，我準備好時啊行時啊嗱。這其實係個菲律賓的。哪看？哇！哇，搞哦！喂，這個跤一歪呢吼，你跤就等下就就這個了哦。哪個呢？危險哦！我 pose，the model pose。水咧。哇！這個你特別係去你的這個 Facebook，按怎 Facebook 會看無看過的？就無 post 啦，你係小物件是 suppose。邊咧學勁啊那 of course，of course I post 嘛，按呢曉一過。 Episode 幾時我辦？係咯，應該的。無人會看，人 imagine 袂著人講啥物。啊，對對對。攏去，若是攏無看 YouTube 咧，攏會使去 YouTube，會看 youtube.com/PenangHokkienPodcast，啊無就是去 penanghokkien.com 的網頁會看我的小影，所以是看我穿嗰啲金色。你的啊，你是？是唔是啦？我後尾做我 studio 嚟嘛，咧 studio 咪是有 costume 嘅物件咯。哦，咧你是別人嘅啦。 costume 咪啦，係台灣 studio 啦，要用是個我唔知有，但係就翕翕物件買來翕咧，是翕咧是咪放了，有時把打用就是用。哇！個鐵頭可能又係情啊。嗯。你一兩個別人嘅，就是別人個正規正阿咩？因為我都大漢了，捌穿過關底鞋哦。大漢了毋捌了咯。你無 try 看？你驚講這條頭衫啊關底鞋？我毋是，我驚講伊會關底鞋折去。 Oh yes, please. 關底鞋折後，你會使買個 platform 攏夠。 Put in the microwave for 5 minutes, please. 我就是個，我就是個穿嘅咧。我 actually 吼，我毋知，我就小我就是個穿嘅咧。看關底鞋 shape，我毋知人查某毋人查某看。我是個看關底鞋 shape，你知道？伊 shape 看真水咯，啊泵啥泵？哦。有咯，殺小就，哎喲，個水呢，可能我是跟人玩呢。我就 obsess 關底鞋 shape 嘅啊。嗱，喲，你看，我暑假係關底鞋型啊，我有一個 app 啊，是關底鞋 app。啊，按怎？我無時間，你看咧，我按呢看咧關底我無時間，係了，按呢我無時間。哦，我嘛無時間。我時間啊，按呢看咧我時間啊，誒，無我是共看吼，關底鞋啊，尾伊會伊會伊會佢佢一支鞋跟鞋跟吼特別幼幼的。哦。是咧多啊。幼幼的了，懸懸那款幼幼的那款的。我免特著。我無是共看厚厚的厚啊尾哈。哦，你無是，我是較穿，我是較看 Buddhist，Buddhist 是，我是較家己穿啊。你講到尾就是愛共全世界宣布講，你真是共穿關底鞋。知啊嘛，我就是個，我 feel 到真，我就是個伊 shape，我知哦。那按呢款，按呢款就無那水咯，按呢款啊，按呢款伊上厚啊。啊，我無是按呢款。我都是按呢。欸，我無是共彼個，伊阿尾的啊，按呢厚一過。 Oh my god！ Totally 是共這個。啊，我是共按呢款啊，阿尾細細支的。喲，我愛我是共按呢款頭前厚厚的，後尾散散。欸，特別 US 按呢款穿，平時穿嘛是不要緊。我頭先做今日成款穿哦。你咪講你老人啊，咪騙。我穿嘅咧去做工時穿。是啊。咪騙。你話我死啊屁啊！啊，欸，穿真蓋，我知哦，真疼嚇。真正疼，看著都知啊。我的朋友，我的朋友 The Bell 啊。嗯。伊問我講，按怎穿慣？伊講我逐擺穿關底鞋啊，無無水，伊講逐擺穿啊是無 sexy 的。你 because 你無好勢，所以袂穿伊買關底鞋，個了個結結，可能成個老阿阿媽老會關底鞋。我講你這邊是你這邊穿啊看得疼，就是講這水啊。嗱，這水啊。水。我愛，那無啦，使伊 shape 啦，喲，真。你人啊，你講欲講 Halloween 的話題，你變做講關底鞋。唔當啊，Halloween 愛穿關底鞋嘛。係啦，我研究講 Halloween 愛穿啥物關底鞋嘛。關底鞋，關底鞋有啥物關係佮 Halloween 啊？多咯。 Because 啊，你知啦。底鞋咩？ Because 我人，英國都未打，一真講起講。哎呀，你人假是假啊，有影影是假啊。有啊，喂喂，Oh my God，水哦水哦，就是人啦。伊，假如講下你，啊，這個我甲你講，這個學程啊，學你行咯，你行咯啦，學嗯。伊會見按呢按呢搖，按怎行路死哦。欸，按呢款行路咧，吼，你會跤喙啦，才會搖較媠。 Yes, darling. 你你行看第一時吼，你有隻手就佇你後尾 heel 嚟 rest，你是佇你波落對 feet。關底下啊是攤啊會爆爆卡，攤啊會點聲會爆卡。哈咪？成個叮當聽聽關卡，成個古早點聲爆卡的時，攤啊會點聲呢是清關底下。啊啊！你知無絕界予你的跤？你知無？啊？真正真正無好予你的健康啊！你聽著 John，你盲情了。看看看看看袂著，小白啊！哦，哇，媠哦這個。 Oh my god！欸，都無貴啊！啊，無貴啦。阿 John 啊，你等啊，你老的時，你看你會較會知你按怎啊？那我真正是洗穿的咯。七條長衫我都穿嘅咧，七條長衫。哎喲，哎喲。等陣我看七條長衫，哇！特別我無介意阿妹啦，上厚啊啦。我無喜歡伊頭前傷薄了。阿 John 啊，你嘛是 suka Priscilla 咯，Priscilla Queen of the Desert 咯。 Yes，嗰個彼個叫咩啊？啊，Kinky Boots。 Kinky Boots。Oh my god！攞攞攞攞攞攞攞。彼個無啥物懸嘛？Actually，彼個較好勢，因為伊起來較濟 support 你 ankle 邊，你 ankle 邊較用。我是較穿懸起去包到啲 ankle 裡面。哈，彼個較好勢。我講個成個我答我淡薄爾啦。我無我無誒，我是想 imagine 的啦，我想咩你就無 filter 嘛，我 imagine 我愛咩我就講嘅嘛。你看這條媠，Oh my god！阿 John，你欲穿的，你看你欸，你較好去請一個好的 podiatrist 啊！我我共你講。無啦，我穿鬆呢，是按呢啊。哇！Oh my god，是個 sexy 的話，Oh my god！特別這個吼，我穿落去應該會刺激啊。 Halloween 無關係嘅，係嘛？我 feel 到吼打波啦，那是打波吼，穿嘅那個地啊，你伊伊 either 看啊是無穿褲，啊唔是無穿褲，穿跤然後就像嘛是像單色的跤，一穿嘅那個地啊，我真 suka 隻，伊伊個唔是講是 sexy as in 你成個我被配嘅 sexy，你是想啊，成個你隻有氣質的 sexy。哈，伊想可能就嗯，伊想成個伊做女時心都無跳，特別伊個唔是係 sexual 嘅，我毋知怎 explain 啊。啊，嘛成個較這，彼個啊，彼個 dancer 啊，講去比賽彼個。對對對，伊人哎喲 my god so sexy，你看到伊踏步個咧嗬，真是穿伊懸底鞋，然後。欸，我我看我看人跳舞的若是穿懸底鞋啊，我我看了我我成個心肝真正亂啊！我佇等伊人跋倒呢。你真衰啊！你。我個 Halloween 愛扮哦。我我我逐逐擺啊，共我就中講啊，欸，你就是予我做你 drag 的面啊，伊毋愛哦。欸，阿 John，我欲問你啊，我欲問你，這個懸底鞋啊，伊伊的 heel 彼邊伊的 stiletto 啊，內面有鐵是無？無。若是按怎按怎伊會按呢用啊？無，我就共你講啦，你無 support 你 weight 到佇你 heel 的位，你穿懸底鞋時，你想你你會你所你會 weight 佇 the ball of your feet。哦，佇面前啦，毋是佇後面啦。對。你行路時，若是講你 break 咗了，人的 break 咗是你。是你規个 weight 放到佇你 heel 的位，你 heel 嘛無 balance，按呢散嘛，所以哇。哈，就是我看這個，你知無 Manolo Blahnik？ Yeah, yes, oh my god！啊，所以我看著 Manolo Blahnik 的鞋啊，伊的伊的 heel 邊按呢散一個啊，我我袂明白按怎伊會按呢用。哈，你看，你看，你看，哎喲，你看我面立我的跤，我憎你啊！特別哈，特別啊，假如人講應該講應該應該他們去 try 看。若是你人用反正會行落去，你會heel 有若愛踏先的無？你愛踏 heel 先較較踏哎喲，你若是立到人的跤，伊人輸你啊，你就簽到一个空地跤了咯，流流血了咯，流血了咯，你个跤就變成個 Jesus 啊，變成個耶穌呢？哎喲，你人啊，唔使死啊你！特別俗嘛。 OK 啦，OK 啦，你講。你去你看下你 UK 啊，彼个 Britain Got Talent 啊，有一年也是三个 dancer 穿 high heel 跳舞的，哎喲，彼个啊真有 sexy 啊，你睇伊跤喙，我袂彈，我袂彈。伊曲線又水，你知喲，伊伊伊伊，哈。對對對，我 agree 啊，我我是看有死啊。啊，嗰隻嗰隻行嗰隻行，人的厝啊，若是有水水的的茶斑啊，佇塗塗跤，伊免伊買予你接的啦，你若是穿的，你款的會。咖喱嚇。哈！直直插一空插一空佇內面，伊個伊個伊個塗跤嘛。無啊，我看個不要緊咯，我只是共聽伊聲。哦，結確結確結確。對對，that's why 吼，that's why 吼，我買買 even though 我做工的鞋啦，普通大波的鞋啦，我本愛有彼个聲的。確確的聲。哎喲，確確的聲的。你袂曉去鬥鐵佇後面嗰邊。無暑假。哎喲，我暑假哦。欸，好多人看我係 stripper heels 啊，等陣。哎喲，我啊，撞隻隻矮咯，撞隻隻矮，你看伊面，你看伊面。 Hello。伊都行行到彼个草，真濟空咯。行草時你都袂真驚啊，你袂使驚，佢哋位了。哇！哎喲，你這個嘛那 stripper？無夠咩？無，這是安迪個，阿妹跟你講。哎喲！我俾20箍，我知道你廿個。啊，韓你會笑拍個人啊，你踢掉伊人個頭殼掉掉破啊！喂，我係你看 stripper heels。嗱嗱嗱，微微娃娃，微微娃娃，這是查埔的鞋啊，查埔的鞋，你看，查埔的鞋，你看，你看後面，你鬥鐵。我那有，你會看到未？呀喂！哈哈哈，有。哈！你看，你兜去鐵，你行的時啊，真正好聲的，真爽的啊！是啊，鐵卡鐵卡鐵卡的聲。對啦，笑啦，聽到鐵卡鐵卡嘅笑。哎，我未知啊，嗱，這個咧，個是 stripper heels 對哇，阿韓。看？哦，等落看無？看看看看看。婆婆。哦。哎喲，這個水啊，我愛。我嘛是愛。這個講下來，我是 stripper heel。 OK，我講我好你看。這個係你較普通淡薄啊。 Regular pumps 啦，but pumps 的話咧，嗱，這個按話有 platform，有 platform 了加關更關呢，這是一個。欸，就水啊啦，媽，你做 stripper heel，stripper heel 毋是按呢款的，予你看。 stripper heel 是咧，伊有穿的咧，像 see through 的玻璃一塊。欸，特別啊，吼，你人像阿莊按呢款，你第一個是穿甲有關的 heel。我毋知啊，我我特別坐電梯去穿，我欲愛。特別我毋知咯，毋知咯。特別你看啊，頂個我捌穿過一個6寸6寸掛，特別因為我無穿過頭前有 platform 是頂一淡仔我穿，淡仔你看著哈，應該對哦。我穿。係咪？嗱，我看到，我看到，我佇行來行去，我我看到，我會看到，我我佇聽，我用 YouTube 聽嘛。對對對，我是講。哇，你看這個。我是講。欸，這個袂啦，這個啊，我來行路真正用用甲跋倒的咯。伊个 platform 真懸，你看我的 mouse 啊，伊个 platform 真懸爾，其實伊按呢款懸爾，你知哦？伊到伊到這邊爾。對，伊較無呢。咯。啊。特別問題你行路若是按呢款啊，真正用壓就開咯，無怪啦，你哋家家規隻跋倒。是啊。哈哈，你哋家家規隻隻跋倒的。可憐大雨。特別我較 suka 啊，我較 suka，淡仔我咧看咧，show 你的 pump 晒，pump 淡仔落懸啊，伊個 heel，哎喲，只能得5寸我看。關底會去講著，heel 是。再看下，我特別看小影咧，我無看 description。特別我無 size normally 我是看 shape 呢，我是成日有一個，我只是看伊個啲 shape 嘅。阿無人邊個福建買一個 bus，睡一個 bus 了，下一個泵上個一個按呢款。欸，阿無啊吼，next tour 啊，你對來若是我吼，你特別做一個 high heel party。對，咱隨，咱們隨一頂 bus 啊，咱隨啲輕 bus，你是，我放佇內面。你是咱叫伊個 bus 叫做啊 Priscilla Queen of Tanjung Bunga。你是啊，看去 Tanjung Bunga，你敢落嗰路 bus 敢人情關的。啊哇！哎喲，你我穿卡夾無夠啊，都欲穿關底鞋啊！哎喲。 Hello，next time 啊，若是講過做 dinner，可能特別做 high heel 咧，個了特別穿 high heel 來。爽咯！我卡定就知嘅。欸，特別你穿千拖啊，穿千拖來啊，嚇！你是咱搞個 fashion show 嘅時，咱個換咧鞋仔行。哈！哇，嗰時哇老誒。有嘛愛咯，是我 excuse 會使會使會使。欸，特別咱特別做到啲真安全嘅地方，咱塗跤特別真平有夾筆嘅，所以你別 actually 夾。無人啊無啦，你特別做淡薄較挑戰性淡薄，你叫人吼穿懸底鞋啦去行沙灘。亂嘅行你個邊嚟曉？屌，我老感冒。啊！無咱2018年 Halloween 嘅時，咱去。2018。係咪你2018年個對來啊？啊，無無無，19年 sorry。哈！哎喲，過你估過。十八年無對哦。19年你講欲對是唐人新食咩？嚇！咱好啊，無咱唐人新食穿紅色的關底鞋。嚇！嘛真正老熱咯。啊，好好好，欸，欸，特別我無是較對去檳城，唐人新食點聲啦，到了伊高樓，到了伊伊個菜館，到了冚啊。當今。哇！無冚了，我就是就我。當今無按呢啦，好心者，問那個有人冚。到了冚啊！舊年我去時，初一的時，無無啥物無無位通食。初一啊是咩？啊，個按呢款咩？這初一就到位冚咩？你毋知啊？啊，白鷺問那個按呢啊，就是我特別去，我特別去到了伊個客棧佇 Batu Ferringhi 邊較較有位通食，到了伊個燒飯到了無賣嘛？啊，燒飯無賣，特別 restaurant 有開嘛？啊，restaurant 無無無，伊人無開，初一無開嘛？真正坎坷啊！咱去食番仔食啊！ OK OK，番仔食不如去食，若是簡單，去落 Perak Road 嗰邊，去落去 Perak Road。那個咱人，咱人，咱人穿決地去食，若是簡單，嚇死人哦！嚇啦，去啦，番仔人趕人走啊！我你驚伊決地啊，踢伊踢伊牛奶到底決地啦！嘿！Oh my god！欸，咱個上咱會轉到對去啊 Halloween 看，佢知道。欸，我叫我咪你你後邊有人啊，成個你做工，還是到了只是叫有人去老做做 Halloween？他那較濟有啦，我頭先來英國嘅時啊，伊人毋知 Halloween 是啥物，Halloween 毋是英國的的物件來，伊毋是。 But then Scotland 毋是真正晚㗎。哦，有影有影無，伊人無伊人無慶祝，這個 Halloween 的，伊伊是毋是毋是啊英國的風俗，伊人無做的，他那伊人較予這個嚇，伊人欲對伊個美國，予伊人美國的人。但係伊歷史啦，伊歷史是到底，但係咱講係咪 Scottish 咩啊？Scotland 哦，Scotland 加 Irish 嘛，Ireland 嘛。伊人是予美國人 commercialize 咋，所以伊人伊個英國的的歷史特別嘅來講，because 就係有 Irish 搬來美國啊嘛，對 Scottish 搬來美國，所以到底美國對淡薄伊頂到的方式了做。哎呀！嚇，commercialize 去了。你就知嘛，John，這個美國的的的風俗是影響著規世界的嘛。啊，所以好好，了這個英國好好人，特別這邊啊，伊人袂曉慶祝好好事，你知無？佇美國彼邊是細漢的囡仔，高中了來你會去叩門，了討紅毛糖啊啊，討按呢款了 trick or treat trick or treat。這邊啊，我的村這邊啊，伊會死人陪你啊，陪你我囡仔啊，無高中本啊，來叩門來欲討鐳的啊。喲，了你無予伊人啥物啊？你趕伊人走啊！伊人轉來斟鐳佇你的窗仔了的啊！無人頭啊！欲討鐳，你不要看開啊！哈，就是睇到啊啊，就是啦，就講睇啊，Halloween 來的時啊，我冚厝冚開，我朋友真嘅啫。哇，哈你是查埔還是查某？查埔啊！對哦。水。欸，伊是淡薄 Aborigine 是無？無啊，叫人拿來啦。哦，可能啊，想講伊是 Aborigine。無啦，Aborigine 無按呢，伊 features 無按呢 sharp 的。哈哈哈哈！伊鼻孔較闊的啊。啊，Aborigine 較像老狗，tapi 不要緊。哎喲！看物件！Oh my god！無，伊真的伊骨頭像你知哦，我毋是講伊人歹看。就是老我是講伊哎喲，像金，像像 orang utan 啊！哇，你啊！上個古早中國人的 feature 嘛像老狗。無，伊人較像。古早中國人，伊人的喙彼邊，伊人的頭彼邊欲像老狗，當今伊人的 features 較媠啊嘛，對。伊人的頭殼啊，伊人的頭的骨頭啊，像較較無像我人的。咱人啊，啊，咱人的面較扁是有影，咱本本底是無鼻孔的，你看我的面這樣扁的嘛，我無鼻孔的。我掛目鏡的時，逐擺目鏡流的，流落的。咱鼻孔無懸，咱 bridge 無懸。啊，特別阿 John 你無像，阿 John 你的鼻孔好勢，你的鼻孔較媠。啊咯，你我佮你鼻孔嘛是像，咱鼻孔。無無無，你的鼻孔較有型，我的鼻孔你像甲我拍個漏，我拔刀佇我的面的款。我細漢的時，像甲我的目，予我拔刀佇我的面，予我拔刀佇我的面。我看你 profile 的，有變咩？變無？變。好啦，OK 啊，成個話啊。無啦，欸，袂講了個。伊講人討鐳討鐳，了伊是講討幾鐳，就講討啥物鐳？講你特別，伊較屬較專字啦，伊買予你，伊買你，啊，買大力鏡的啦，伊講。欸，那十个囡仔來呢？十个囡仔來，十个就袂予鐳個了。無啦，你予一兜爾啦，你予一兜。特別伊人是上較差不多14歲、15歲啊，伊人閣討酒啊，閣討 beer。啊！我咧啊，你伊人買。按怎分籌款去？知啦，英國阿毛人。哈，阿毛人按呢籌款的咩？你毋知啊？你嘛你知啊？係。阿咪英國毋是較 gentleman 的咩？哎喲，你住佇啥物世界？愛人就是咁。啊！啊，這邊啊，毋是英國毋是較斯文的咩？無無無，這邊人這真正臭。但是英國人較斯文啊，這邊 Australia 的人免講了，會使去 zoo 了。哈，了這邊啊，閣伊人閣淡薄 racist 啊，這邊你特別較啊是啊。英國你彼邊倒落有，你彼邊倒落邊咩人？你彼个 village？咋講你毋知？我的村 maybe 無啦，我的村。可能無啊，你知無？阿妹是我無知，我落無落坡的，你知無？我無行行佇 Oxford 佇阿妹是啊，定著伊人啉酒的時呢，伊人啉酒啊醉了出來啊，看著人無相的面啊，伊定著會講講物件的啊。哦，叫你對。哦，是哦。哈，所以我先個按呢款的意思了，所以我買老婆啊，咩是我無老婆的啊。你買就對啦，你買就對，就毋敢啦。你笑，我做做只，哈？我買啊，予伊人拍我死啊！欸，無特別啊吼，我去。你彼邊毋是人讀冊的地方來咩？伊人第慘嘅黑黑星啊，大學黑星第第慘嘅人。國家是咩？按呢好嘅學堂。呸呸，兩人。 Oxford 喎。是，伊是教無地使嘅。哈！我個成日特別我個對英國嘅印象真正好嘅喎，我感覺就講伊人真熟。無啦，紅毛囝真 destructive 嘅，真驚紅毛囝嘅咧我。是咩？我去。 OK 啦。你知是啥物問題無？伊人愛啉酒，彼是按呢款的問題。伊人啉酒了醉了，啥物本會做的？三巴湯啦，伊塌落啦，糖啊，你個做伊破啦，啥物啊燒拍啦，了四個入，四個入人的車的啦，啥物啥物鬼了，閣拗佇伊街路邊。你人啊，Halloween 是有較濟 vandalism 無？就係啲啊插亂世界淡薄 Halloween 是。有啊有啊，早幾日啊，有一個有幾個小查某許，我的 campus 有一個 bat 的嘛，然後伊個 bat 啊，就飛佇伊人頭頭頂，伊講甲啊，黐孖筋，無看過 bat 無？無啦，at least 無是像我講，有人穿馬，即係我穿條馬，實是真無想無想去做。有啊，舊舊年有有是彼款有 clown 的啊，彼款 clown scare 啊。哦，哈，對，當今我今年今年嘛是有一了，可應該是有 clown 啊，今年就是。了了有有啊，伊人叫講啊，Halloween 袂使穿 clown 的衫。哦。若無予人拍啊，啥物啊？對對我。 John 你，John 你分幾包彼个 candies Halloween？啊，我無，我較會。你較買啥物意思？較會是無佇厝啊。 Halloween 的時我較會嘅了，所以無人來。哦，較會，哦，較會。我一包分分無一包。我較會，我走去我朋友的厝啊。 Because 我 neighbor 你你若是無開你報一火就無來了啦。你 neighbor 你 neighbor 你 neighborhood 無囡仔。 Because 哈無蝦米有有啦，because 甲了走甲了去隔壁的 neighborhood，伊人開 block party 佇彼邊。哦。了甲了走去彼邊。我人這邊頂到無呢濟囡仔的，都最近較濟囡仔了。因為囡仔細了嘛。哈？啊細啊哈！我 last。那其實買學是無無買學是一個無啱的誒行為曉啊，啥物？我無伊個 trick or treat 嘛，若是你無予一個 treat，伊就 trick 你啦，伊就創佇你咯。 OK，來講講聲啊，trick or treat 是啥物意思？一個人講 trick or treat，trick or treat 就毋知 trick or treat 啥物意思。trick or treat 就是你開門是叮當開門，了你啊，伊人囡仔叫講 trick or treat 問你啦，你會你會 trick。你人欲做你做 trick 你，還是你欲共你討討 treat treat 咯，treat 就是。了是，若是講你欲 trick 伊人，了個 treat 伊人咧，你予伊 broccoli 哦。哈？你予伊 broccoli 還 carrot 咯，你咪是當做 treat 你咧，特別個 trick 樣嘅，你特別無歡喜嘛，伊是欲趁那麼疼嘛，特別你予伊食。你予伊一罐紫色菜，豆豉糊。 Hello，hello，hello。功夫鏡，功夫鏡，豆豉糊，功夫鹹糊啊！啊， Belacan。榴蓮，榴蓮，榴蓮。都可以榴蓮係 candy 咯，榴蓮有冇糖？哇！啊，係咯。歡喜咯！佢係食硬了我人。冇嘛，伊嘛 trick or treat 嘛。我就 suggest 我 friend 咯，伊講伊伊 neighborhood 伊學伊買啊10包 Costco 的 packet Oh my god！阮無夠。喲。10包阮無夠。欸，我的哥頂到大隻，neighborhood 本成了真只隻囡仔咧，伊樣囡仔是無樣在一頂巴士是 van 咧嗬，今年個咱來放樣到底較朋友時期啦。都係一條路，我個大邊一條路，死逐逐擺。是是，因為有理毋是大邊的。啊，了個時候，伊樣來到，有一年是我的爸母嘛是捌經驗過 Halloween 嘛。一人來一年時，我講我講 OK 啦，買 candy 咯，買 candy 啊，是幫人來。哇！佢你其他來到啊，一時間尖頭狼來底 candy。我啊，這啊效果，你在你我看見囡仔，因囡仔這邊比較在興嘅，這個 pillowcase 內底 candy。毋是這 bag 啦，真大咧 bag 內底咯。了我了是伊家咧尖頭狼。真濟包的咯，人底個。了啊，轉啊轉。嚇，就是叫哦，大粒頭。大粒頭，你無講伊人學 trick or treat 的時，parents is encouraged to go through 伊個紅毛糖較了，because 伊人驚人放物件落。哈哈，對，你就會講出了時無開的，伊用若是開的，也買予伊囡仔食的咯。若講人人放毒啊，是喂，食驚本啦，我無咩 trust 我唔敢咯。有在放毒，有逐個伊人放毒鏡。哦，呀呀，毒鏡，特別毒鏡是你來啦，做咩事會放毒鏡咧？伊人放毒鏡 on those candied apple 啊。哦，哈哈，你是對，你我捌聽過 candy apple。伊人 candy apple，candy apple，伊人寫出來 razor blade。你咬落去啊，你咬落去啊，你 razor。做咩事啊？啊！哦。就是啦，就是講人做只只拍。有可能是，可能是假的無？嚇？有可能是假的無？我毋捌聽過這隻 case，我毋知講到底是 urban legend，或是特別這隻濟人知的啦。這隻講是人放 razor blade candy 是誠出名咯，這特別你聽了真驚，你基本驚嘛對。你媽媽有可能係一個 razor 佇蘋果內面，阮當阮當會看著的嗎？你說你插落去，等你夾你 candy 割你 candy，你在 candy apple 是伊個較穩健。是是，了你阮當看著彼個 razor 的嗎？毋是咩？無會插入去 apple 內面。哦哦哦哦，是入去 apple 的。有按怎來整啊？咱個有嘛加著掛著。掛咯，欸，這有欸，one time 是攏會叫啊。這毋是 Halloween 啊，這是人有人放，到時我看著 news 的，人嘛是放毒到底欸是牛奶哦，還是 juice 啊？毋知，人放毒到底咧。 You going upstairs? Supermarket 的的的牛奶位。 Can you get me my UE? 人拍，伊成日尖的，可能啊拆拆入去大啊，把面毒入去。哎喲！我捌看著 news around Halloween 的時。食鴨喎。啊，rat poison 啊。 Yeah。了痟有人痟做，彼個物件，較食啊，彼個也無名嘅，彼個無，彼個無無，彼個歹死的啦，但係可能。我一開始是響爸母啊 check 了後，共伊人講啊，I ate your candy 啊，予去 Jimmy Kimmel 彼邊。哦，做好的啊，做囡仔好的。好趣味噶。即啊你。 Oh no, no, I brought it down for you yesterday. Remember? 然後我看啊啊個有，我看想看。 By the TV。我真係亂的 suddenly。哦，未，啊，這是弟弟走卡的嘛？按國中啲走卡的橋頂。特別我，哦我人有捌 join 過 competition 哦，costume contest。無。無啊，我來我 office 啊，every year 有的往去我 cafeteria 誠大啊，然後彈獎品也無像無像的啊，有人做 costume 真正 elaborate 的啊。你你無咩？無咧用。你嘛是欲做一個王昭君的咯？你講愛做這做老老的啦。我袂哦。做老老。我無點聲，若是講我啊，無點聲。嘛免啊，cosplay website 阿哩濟。袂咯，袂咯，我你我做好，我就是欲裝咧，我是欲裝真正媠的，我袂想講凊彩的款做咧。所以我逐擺想著我欲做咧，我 feel 到我無夠 time achieve 來，咁我就無欲做咧。 OK OK，你先食過啊，你慢慢來。無咧，你逐逐年無參加咯？無啊，無參加。你知我係 Fanta 的 costume 嘛？就這 planning 就久啊，我 plan almost 啊，Fanta 就出的時我就 start plan 呀，所以 maybe 個年頭，所以我捌10月節我 plan 了。我十個月 plan 咧，嗬，我係試 Fanta 的的的衫，佮了我個四條嘛，無相的人嘛，所以四條我係你 pattern 佮了我家己做你知道？伊個 pattern，我衫佮了是家己貼，因為彼時伊 Fanta 的，我毋知人知啦，個 Fanta 有一年就比較的是真出名的是，伊叫做 Fantana，Fantana 寫嗬，伊樣是四個查某的嘛，穿無相個衫，無相個 flavour 的嘛。了伊會出來廣告時，逐擺戲台條真正濟人知，逐擺戲台頭咧，Fanta Fanta 啊，咪 don't you wanna wanna Fanta 咧唱的歌，真濟人知。Tapi 吼，彼時去嗰做時，彼時無 costume 過就，因為伊無論伊隻 current 嘛，所以我就我就 start plan 咧，就我甲我講，所以我就啲揣 pattern 咧，揣 pattern 咧，不在衫的 pattern 個毋是，這是紙的 pattern 咋，了。我 modify 伊紙的 pattern 就上個伊個 pattern，了時間來貼落啲布位咋，所以我就貼四條的 costume 啊，而無三條，另外一條是別人貼。所以我係好嗰時我媽個電話媽過來共我鬥下手買兩件衫，物件都整。了貼了個做一塊大，佮了 everything built from scratch。佮了頭，了個頭毛咧，個頭毛個做頭毛個。當今吼，免按呢艱苦了啦。當就是你欲做 current 的吼，你時間艱苦。Next year the following year，逐逐人我 website 位，逐逐人 email 我，你去佗裡買 costume，加一人個，即係 for the next 2-3 years，一人 email 我過就。Tapi 當今啊趁買嘛，我做時想 current 無趁買個，無趁買 costume。That's why 我這 unique 就是 party 是無人做嘛，因為無伊無 available 來衫。你我做我係 costume 我整5點鐘啦，從頭毛，你急到我會死。哇啦！我嘛是愛補幾十擺，你5點鐘，你會 make up？無補啊，無補，我就在 set 了。哇！make up 是對 last one 咯，做做好啦，我頭毛啦做好啦，過來 make up 啊。了我去 party 是 party 個是誒，party 毋知2點鐘嘅了啊。我講哎呀，無得無得，去做 something 個，我做一陣間佢我去 party。我著也係一日 off 啊。啊？個哦，毋是干焦妝爾了，閣著煮的。哦。真 stress 咯，係一日，嗯，所以我也係一日 off 咯，but off 了閣去 office 啦。啊。 After 去我啊 daughter school 閣去 office party 咯。我然後暗暝閣厝 party 咯。哦，I see。所以真無閒咯，規日。你個就煮嘅好了，佢煮咩物件？你煮咧成個成個 Halloween 嘅 theme 嘅物件，成個係啦係啦，try to 啊。無啦無，按呢款啊。假啦。成日做彼個 Sri Sri Muka 咯，有一年。哦，Sri Muka 對，即係我看咧 Martha Stewart 有做嘛，伊做咧 eyeball 嘅 soup 是係 mozzarella。mozzarella 包咧係，我一空嘅係 olive 你看上。哦，是喎嗬。啊。兩個 finger 咯，fingers。 finger 嘅係咪做？有 cookie 啦，做 cookie。兩個哦。等於插真加油。哦，哈哈哈哈哈。有吉哩吉哩不有咯，成個你成食咧 trifle 啊，啥物物件，你做成個會，你看就佇內面在等下倒咧。豬腸飯咯，豬腸飯係韓照姐姐嘛，是成個等下倒咯。嗯。免啦，都一日煮頓啊，變個了就來煮咯。咱等人未下掉的，咱有啲也係你物件個了。嗱，攞就是煮瓜個了。哦，食大頓哦，煮魚啊，煮雞啊。對對對，煮雞啊，你看就是上個是雞啊，特別係是係雞啊。Halloween 是 Halloween 是咱是煮做你咯，做你白來哦，英國中就驚死哦。係咪英國中唔是個罐嚟咩？我無食白來。哦，無食白來啦，特別看關係啦。看是 OK，看是無問題，看無問題，特別我袂食喲。你捌拄過英國中？伊有食就慘了咯，伊刮人啊，伊伊共伊刮。哈咪捌拄著伊，我捌慘伊了咯。你幾時拄著啊？你會嗯去食過？對對，食青是對。啊，食青佇嗯。海貝。海貝海貝嚇。覺得會是三八咧，三八咧。啊。哈咪哈咪食著白來咩？無無無食白來。講拄著是食海鮮，伊講伊伊問我捌拄著你過無？我講拄著伊，我攬就攬著伊了過咯。你攬會過，你攬會過啊！你手會凍著，你攬伊是。欸，嘛那袂，我手真正長的，成個老狗按呢，你毋知啊？當今九條長衫啊喎，九條長衫啊，毋知攬會著。係咯，當今九條長衫啊咯，肥去啊咯。你真係歡喜啊！係啦，夠一人愛嘛。欸，睇下你幾多了？你較瘦無？我就是講我開刀了，我變肥去。你較好肥過一刀啊，無要買攬你了啊。嚇？啥物意思？你較好肥過一刀啊。你個食食這這啊，哈，食這這變肥啊。我是真正肥啊，嘛你九條長衫了，你知喲。我看到你看到意思是七條長衫嘛？你係是到過一變五條嘛？當今變九條就對。我較喜歡人肥肥的嘛，我無喜歡瘦瘦。哦，原來是按呢款的哈，OK。爸爸夠貪婪了。啊，特別你你特別你嘛特別食肥淡薄，我欲你嘛食瘦。你講點啊？哈咩？啊，我講食瘦。你講得未肥的？好啦，就是我無喜歡呢，就是人是按呢款的啦，人是按呢你特特你人啊，伊人較濟喜歡物件，伊伊家己無的物件，伊較喜歡的咯。人是按呢款，人的款。所以我細漢較大漢，按呢瘦這個我無喜歡瘦呢。哦，按呢款。我做 costume idea 就是微話我欲裝啥物物件。我就共你講，穿五條長衫，上個好像一個 comic，我是佇水的嘛，顧舉條面具，面具一串一串的。當我看過，當我去你帶我到佇 Facebook 下。啊，對對對。當我去揣看，有人未必，欸，這個我捌 post 過，毋是啊，到佇咧 show 的時候我捌 post 過嘛。啊，你捌 post 過？Facebook 我揣俾我，你你幾時 post 啊？啊！我未記你，你按得無名嚇，OK。頂到一頓內面是我不要拍，該艱苦拍，我揣咯。然後啊，哦，我看你講咩目睭紅的啊，啊，那這這個，這隻蚵仔是山番蚵無？Kevin 是一隻。山番咯。啊，山番。等我 download 一小影。Option download。咱有幾個 Kevin，閣有 Kelvin 本有。係咯，該 confusing 啊。哈，這個山番是 Kelvin。特別我那個傳神呢，個有我的款都知哦。哦，特別個身材個水喎。什麼水？係咯，你身材上水啊啦。就我好難看，這是頂到，毋知攏乜看。啊，怎下 share screen？Yes, buddy。噠噠噠噠，看。哦哦。啊，哈咧，我會真是山番的面會工課。新個的車，個你看新個的針車。啊。你啥物二二房鬼？哦，你你厝的二房的。二房鬼。這二房會有鬼嘛？啊，會水咯吼。欸，伊伊叫伊叫微微娃娃，你看微微娃娃我會我會三車。三車歹了。歹了哦。車針車歹了。這哪啊？車車咩？車咩？車咩？玩？無得好笑的，你看伊寫伊寫我笑掉阿面，你知哦？阿面。等陣我讀這先，以前講是未這咩？這麼晚了你還不睡？哦，你啱啱個無困，OK，講落個雲吞講，這上面我是王菲。那你咪是微微娃娃咯？啊，穿長衫的。啊，你看個幾隻一種面具。啊，你是邊來？你是 Anal Beads 來是無？咪咕啦。咕啦。咪咕咪咕，OK OK。你使做好之後創衫。係咯。一隻紅做無夠來講，你規個 zoo 內面 animal 做個了。哇，美國本來美國福建話是啥物？啊，空笑。我未曉哦，個另一招，個另一招，個另一你個話個個低調了。空笑，對對對，空笑，空笑。啊啊，拜拜拜拜啊！空笑。空空笑啊！你看，你係叫雲吞好啊？誒，迄個豬啊，不比的豬。哈？哈咪？啊，無記㗎啦，落海㗎啦，落冰沙冰冰個。你有拄過雲吞咩？按怎無拄過雲吞？咱個只使去唱卡拉 OK，佢都未記啊。哦，你是食早食久食久了哦。啊，無定當時毋是叫雲吞，叫咩？叫水餃嚇。我一一一叫叫雲吞，特別換名啦嘛。當見過就係都雲吞啊嘛。哈，你想想個 anal beads 呢？啊，我但攏食雲吞麵。嗱，雲吞，當見咪雲吞麵啊，你看。哦。我這波未看到幾個啦，食了。哇！你閣燒掉啊？Of course 啦，人互我物件，我咪是燒掉的了。我按呢講，你閣會燒掉了，你閣按呢用喙掉。我擺就對我。你係佇後邊啊，你毋知啊？甲了伊變福建的物件，甲了伊係佇後邊呢。哦，是咩？是我變咧福建的紅光島。我看，我看你會揣，你你我送你物件，你有燒掉哦。你定著燒掉的啦。多謝多謝多謝你，講你夾就特定夾。多謝。無，我送你是條 CD。你是我 CD，你彼個彼個唱歌一間啊，彼個彼個達波，彼個講我是個聽伊的，你背幾點予我啊？哈對。有有有。啊！我無我 rip 伊，我 rip 伊啊！伊無我無到底，我到底 CD 樓頂的 CD 房間。原來彼個都是敢若燒按呢款物件。啊！甲了甲了，我會變咧福建物件，甲了有紀念的物件，我都放落。但你你物故你彼個講 last time 嘛是咱彼個夾結的物，彼個甲了無無佇啊啦。啥物物件夾結？夾結啊！夾結啥物啊？夾結啊！彼個彼個甘配買，你無買就是啊。哦，彼個啦，哦哦，彼個彼個無咯，彼個我的爸，我的爸，我我的爸有燒掉。我爸哦，爸伊下咧 shellac 啊，spray spray 啊，preserve 起來。阿 John 啊，你會切雞欲拍個落了咯？啥物叫拍個落？你會切切切雞？切雞雞啊，無無意思。雞切雞。切切的意思。哎呀，看成個無無跌，按呢看成個欲拍個落了。這個是較雞好這邊。哈，哈，了個無白，你個無白，你看。有影有影。 Hello，記你哦。你穿了啥物衫攏遐？穿無？伊穿無？哈！了會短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 無白。唔係啦，都係一頭做做做到個了去啊。白啦，係白啊，係。會短無白，會短較瓦魯較起。較落嚇，就熱。啊，特別熱去較落。哎喲！我這度假度假真久啊。OK，咱將 Halloween 講到我會紅光島去。OK，咱 OK 小大啦。啊，咱無插咱物話題，個咱是本是予人一個 excuse，予人一個啊理由，予人一個啊機會來拍話題嘛，所以無插咱物話題，我又本是有話講嘅，我講無無 Halloween 講講過一淡薄仔嘅。OK，當然咱先小大啦，啊，下禮拜咱來再見嘅，這禮拜咱來特別嘉賓咧，就是啊老焦，真正久無對來啊，誒誒 CCB。超級拜，威哩威威娃娃，伊若久啊，伊會伊會帶倒拿來拿長啊。頭頭是威威娃娃啊，頭幾個 CCB 高調長衫的威威娃娃，就就係高調長衫的威威娃娃。了了個有啊，加工啦，感謝加工。拜拜。拜拜，感謝英國長。拜拜。感謝阿韓。拜拜，我愛睏了。三巴咪講啊？啊？啥物啊？啥物三巴？三巴咯，next topic。啊，我看先啊。啊，OK OK，了個有啊蘑菇啊不，啊香菇咯。了個有大粒頭 Skype 邊，了個怎麼走去了的大蘑菇。OK，感謝，下禮拜再見，拜拜。Happy Halloween！Happy Halloween！ John，你淡仔講機會，機會是啥物？機會是無？機怪。到底 Skype 的位咧嚇，到底 Skype 位咱禮拜訂這邊嘅物，等去看頂一禮拜。比如說這邊咧 subscribe 是訂 subscribe 咧嗬，有新的節目是會去訂你整，有新的節目咧有做現場錄音的時會通知。OK，拜拜。拜。